हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम हरे हरे कृष्णा कृष्ण कृष्ण हरे हरे गोपाल तुम्हारे जन निमकी बानाচ্ছি আসো जल्दी আসো गोपीनाथ ओ गोपीनाथ তোমার জন্য বানাচ্ছে নিমকে ডেলি ডেলি কে খাওয়া বাবা हरे कृष्णा कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे हरे राम हरे राम ए देखो बानिয়েছে हरे कृष्ण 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 हरे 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 राम हरे राम हरे हरे
হরে কৃষ্ণ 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 হরে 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 রাম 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 হরে কৃষ্ণ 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 হরে হরে রাম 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 হরে কৃষ্ণ হরে হরে রাম হরে কৃষ্ণ। হ্যাঁ হ্যাঁ, কে চলছে? কে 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 রাধে রাধে। না চেনলে তো দেখতে পাচ্ছি না। একটুখানি চেনবা, তুমি আমাকে তো বেশি চেনো না। না, আমি আবার কোথা দিয়ে চিনি? এই তো এসছি যখন তখন দেখাই দি। দেখাই দেই, দর্শন দিয়ে যাই। আচ্ছা, কাজে ব্যস্ত। বলেন। ভালো আছে তো? চলছে কেন? ব্যাস, কোনো অসুবিধা নেই, ভালো থাকলেই ভালো। কি বলো? কি বলবো?